자, 오늘은 오리 통고이. 위생 장갑이 없어서 이게 소 새끼 빼고 수정하고 하는 장갑입니다. 자, 하나 됐고. 아니, 오늘 차가 얼마나 기분 좋아서 이렇게 또 여기 와서 또 햇바람까지 불어주고 참 좋네. 친구가 놀러 왔는데 야, 니꺼 햇바람 나가고 있다잉. 노래 잘 불러라. 이놈 열면 이렇게 불이 확 올라와. 근데 이제 이거 아니 붙일 때는 이렇게 열어. 그거 이제 할 때는 닫아버려. 그러면 서서히 연기가 위로 올라가. 이제 붙었잖아. 그지? 금방 붙지? 여기다 붙으면 돼야. 그럼 불이 사그라들어. 자, 오리가 들어갑니다. 자, 문을 닫겠습니다. 그럼 한 번만 쓰면 돼. 안녕하십니까, 먹두리 백성환입니다. 둘째 백성출입니다. 셋째 백동열입니다. 자, 오늘은 오리 바베큐를 한번 해봤습니다. 성출이가 또 야심차게 준비한 오리 바베큐 정말 맛있게 잘 익었습니다. 보니까 맛있게 잘 먹겠습니다. 성출 배우님 가져오세요. 자, 어떻게 맛있게 꽂는가 모르겠네. 딱 봐도 잘 구웠습니다. 인자 자, 왔어요. 빼시죠. 왔어요. 배배이가 왔어요. 겉바 속촉 막 그대로 그게 오늘 진심으로 느껴지는. 응? 와, 쏙쏙 빠진 것 봐. 내가 먹을게. 이거 그냥 칼보다 그냥 이게 안 나. 그렇지. 칼보다 그거지 칼보다. 아, 육즙 봐, 양. 그냥 여기다 놓고 그냥 막 뜯어 먹자. 그래요. 형제들끼리 먹는 뭐. 잘 익었네, 속까지. 자, 뜨거우니까 아니, 살짝. 아이고, 막 뜯어보세요.
야, 또 껍질 봐, 바삭바삭. 다리는 딱 4등분으로 해요. 아, 응. PD도 하나 주고. 딱 맞네. 저 나머지는 또 집에 넣고. 아따 이 향만 넣어도 그냥 그 뭐지? 침이 막 질기. 드시죠, 이제. 됐어. 응, 앉으십시오. 요건 우리 성렬이 왔다 갔다 하니까 요건 하나 잡고. 홍철이도 하나 잡고. 자, 우리 PD 왜 살이 이렇게 없어 이놈은? 뭐야 왜 그래? PD 하나 주고 우리 PD 고생이 많습니다 해줘. 살이 조금. 자 건배 다리 건배 합시다. 다리 건배. 다리 건배. 건배. 건배, 건배. 자 먹들이 이와요. 자 소금 찍고. 와 닭하고는 완전 틀리네. 촉촉하네. 그래서 우리 바로 꺼내서 먹어야 해요. 그냥. 와. 소금도 맛있다. 한마디로 기똥차네. 철은디 그 오리고기 파는데 거기에서 훈제 바베큐 주잖아. 게임이 안 되네. 이거하고는 완전히. 뜨거울 때 바로 먹어야 해요. 근데 그건 맞아. 이 우리 훈제구이 할 때는 이놈 장사하다가 못 팔면 놔뒀다가 다시 살짝 데펴서 먹어도 괜찮아. 맛있어. 이거 한때는 옹기구이 이거 그거 황토국. 어? 황토국에도 많이 했지. 와, 이 껍질. 이 껍질이 아 오늘 성렬이 또 여기다가 한 잔 먹어야 하는데 형. 옛날에 아버지가 오리고기 좋아해가지고 우리 거기에 그 자동차 중국사업소 옆에 우리집 있었잖아. 그 오리 문제 한 마리 먹는데 막 한 6, 7만 원 했었는데. 근데도 뭘 날만 되면 그냥 거기 그냥 사람이 꽉 뻐글뻐글 꽉 차. 껍질도 딱 잘 삶았네. 껍질도 잘 삶은 게 아니라 먹었어. 이렇게 바삭거려야 고기가 다 익어. 그러니까 속이 끝내주네. 살 두꺼운 부분은 이렇게 익었습니다. 이렇게 빨가르니 껍질 벗겨보면 날개. 진짜 맛있다. 이 파무침에 이렇게 딱 해가지고 오리하고
이제 기계 우릴 거니까 이거 많이들 구워서 먹어봐. 뭐든 닦고. 이렇게 해갖고 파김치. 그래도 이거 뭐야 기름 쫙 빠져버리니까 진짜 좋네. 그냥 껍다. 와, 야, 봐봐. 바삭거리고 맛있네. 근데 날개는 엄청. 콜라도 생겼네. 이렇게 빨가른 것 같지만 다 익었습니다. 맞아요, 완전. 우리가 닭은 생닭을 먹어도 오리는 생닭을 안 먹습니다. 아니 뭐 사극에 나오는 사약이냐? 뭔 밥그릇에다가 그냥 그러니까 껍질이 맛있네 이건. 내가 나온 김에 얘기했니? 우리 사극 보면 사약 먹이갖고 사각 이렇게 먹이잖아. 그러면 여기서 땅에다가 약을 뿌리면 보글보글 안 끓어. 근데 이걸로 해가지고 쫙 하면 보글보글 끓어. 그럼 콜라로 한 거야. 원래 양잿물은 안 끓는다는 거 아니야? 땅에다 쭉 끓여도 그런 거 안 끓어. 근데 이 야는 콜라는 딱 하면 벌금 생기잖아. 모가지를 이렇게 다 놓았네. 먹어봐. 껍질 바삭바삭한 거. 물가가 많이 비싸니까 깨끗이 잘 뜯어 먹어. 고양이도 줘야지. 내가 좀씩만 뜯어 먹으라니까. 전하, 만수무강하시 없어서. 편집 들어갑니다. 이거 웃긴 거예요. 조금 가지네.
콜라 다 먹었네? 콜라? 여기 또. 아니요. 아이고, 다 잠깐만요. 우리 아버님 말대로 이빨 좋으면 그냥 아그작 씹어서 먹으라고 맨날 그랬는데 뭘 뜯어서 먹냐고. 그러니까 난 이 소개팅을 아까 소개팅 탁고기 냄새가 나네. 거시기가 안에 욕집을 딱 잡아줘가지고. 우리도 이거 면역력이 좋아. 막 음식물 막 그런 거 갖다가 부숴주면 잘 먹어. 아무거나 받아 먹잖아요. 닭도 그러고. 닭은 안 그래요. 닭을 안 넣어. 안 그러면 호랑이요. 아니, 나는 별로 안 먹은 것 같은데 뼈다귀는 다 나한테 와 있디야. 퍽살. 맛있잖아 근데 거시기잖아. 이거 닭하고 틀려. 닭하고는 틀리지. 오리를 이렇게 해먹는 건 처음이잖아. 나는 처음은 아니지. 이거 이렇게 해먹기가 힘들지. 그럼 시간과 그런 여유가 있어야 이런 것도 해먹지. 일단 마음을 먹어야 이런 것도 해먹고. 아, 오늘 그 성철이 동생이 참나무로 바베큐를 이렇게 오리 바베큐를 했는데, 아따, 뭐 생각도 않고 막 계속 먹었네요. 껍질은 그냥 마를 것도 없고, 아, 오늘 정말 맛있게 잘 먹었습니다. 감사합니다. 항상 행복하십시오. 항상 맛있게 드세요. 건강하세요. 잘 먹었습니다.